హలో మేడం. ఫైన్ మ్యామ్. చెప్పారు గురించి మెసేజ్ చేశారు. యా మ్యామ్. 15 మెంబర్స్ ఉన్నారు కదా మీరు? అవును మేడం. ఓకే, అదే మనం ఇప్పుడు రావడం అయితే కష్టము, 3rd 4th వరకు అయితే కష్టము. నేను అదే చెప్పిన 2 రోజులు మంగళ ఇంకో 3 రాజధాని లోపల రూల్స్ ఏమన్నా మార్చుకోవచ్చు తీసుకొచ్చుకున్నాం. గ్రోసరీస్ ఫెసిలిటీస్ కొంచెం కావాలన్నారు కదా, అది ఇప్పుడు ఆర్గనైజ్ చేస్తాను మేడం. చేసినారు మేడం, ప్రశాంత్ అన్న చేసినారు. ప్రశాంత్ అన్న మా ఫ్రెండ్ చేసినారు మేడం. చేసిందా? ఇంకేమైనా అవసరం ఉన్నారు? ఏమైనా అవసరం ఉన్నా చేసా అని చెప్పినారు మేడం. చేస్తున్నాడు చేసినాడు ఇప్పుడు మేడం. భయం చెప్పండి. 1 month అవుతుంది ఇక్కడ ఆదిలాబాద్ డిస్ట్రిక్ట్ పక్కన అమరావతి డిస్ట్రిక్ట్, మహారాష్ట్ర స్టేట్ మేడం. 1 month బాగాలేదా సార్? మ్యామ్ మీరున్న ప్లేస్ బాగాలేదమ్మా? ఎందుకు భయం వస్తుంది సార్? ఇక్కడ 40 cases వచ్చినాయి మేడం. ఇన్ని డేస్ లేవు కేసెస్, ఇప్పుడు ఆన్ ది స్పాట్ పెరిగిపోతున్నాయి. ఆ కేసు మా వారికి ఎక్కడ వస్తుందని మాకు చాలా భయం అవుతుంది మేడం. ఏడుస్తున్నారు ఒక్కొక్కరు ఇక్కడ అందరూ. ఓకే, నేను ఒక్కసారి అక్కడ లోకల్ ఎవరన్నా రమ్మని చెప్తాను, డాక్టర్స్ ఎవరన్నా. డోంట్ వరీ, అక్కడికి ఒకవేళ రేపు ఎల్లుండి తెచ్చుకోగలిగితే అది కూడా నేను ప్రయత్నం చేస్తాను మిమ్మల్ని తీసుకొచ్చేది. ప్లీజ్ నేను కొంచెం తొందరగా వేయడానికి ట్రై అయ్యండి మేడం. ఏడుపు వస్తుంది ఇక్కడ ఉండాలంటే. పేరెంట్స్ ని చూడక 1 month అవుతుంది, ఇక్కడనేమో కన్ఫ్యూజ్ అయిపోతుంది. నేను ఒక్కసారి అయితే బిజినెస్ చేస్తాను. ఓకే మ్యామ్. అందరికి చెప్పాను, భయం గారు. నేను ఒకసారి ఇప్పుడు మాట్లాడి మళ్ళీ ఏమన్నా. ఓకే మ్యామ్, కానీ కొంచెం తొందరగా ట్రై అయ్యండి మ్యామ్. థ్యాంక్ యూ మ్యామ్. బాయ్. ఓకే మ్యామ్, థ్యాంక్ యూ.